노팬티, 노브라로 달리던 그날, 나는 그를 만났습니다. 그는 한눈에 내 비밀을 알아챘고 황혼의 공기는 갑자기 뜨거워졌습니다. 그날 이후 내 인생은 예전으로 돌아가지 않았습니다. 나는 은수, 62. 거울 앞에서 오래 서 있으면 젊은 날의 기억이 거울 안쪽에서 손짓합니다. 하지만 손을 뻗는 순간 비어있는 공기가 먼저 닿습니다. 어깨에 남은 브라끈, 자국, 허리를 조이던 속옷 줄무늬. 그 얇은 선들이 내 하루를 지배해왔다는 걸 이제야 압니다. 그날 저녁 마음이 먼저 러닝화를 데리고 현관으로 갔습니다. 서랍을 여니 평생의 예의가 고요히 누워 있었습니다. 나는 작게 중얼거렸습니다. 오늘만 나를 가볍게. 얇은 티와 레깅스만 걸쳤습니다. 문을 여는 순간 집 안 공기와 바깥 바람이 부딪히며 작은 파문이 생겼습니다. 내 심장도 그렇게 울렁였습니다. 틀에게 들어서자 황혼이 강 위로 길게 눕는 걸 보았습니다. 첫 발을 내딛는 동안 나는 내 몸을 처음 만지는 사람처럼 조심스러웠습니다. 두 번째 발, 세 번째 발숨이 가라앉고 바람이 한 겹 더 얇아졌습니다. 장난처럼 스친 바람이 옷 속으로 미끄러지자 나는 이게 내 숨이었구나 하고 깨달았습니다. 마치 오랜 굴레를 벗어난 목소리가 가슴 깊은 곳에서 흘러나오는 듯 했습니다. 그때였습니다. 회색 티셔츠 하나가 내 옆을 가볍게 스쳐 지나갔다가 속도를 늦췄습니다. 굳이 확인하지 않아도 알 수 있었습니다. 누군가가 내 리듬을 듣고 있다는 것을. 그가 가볍게 말했습니다. 오늘 정말 가벼우시네요. 가볍다는 말이 이렇게 무거울 줄 몰랐습니다. 나는 숨을 고르며 웃었습니다. 네. 오늘은 조금 다르게 달려보고 싶어서요. 그의 눈이 한순간 아래로 다시 위로 올랐습니다. 노골적이지 않았지만 내 옷의 빈자리를 통과한 시선이었습니다. 그 작은 왕복으로도 내 비밀은 충분히 전달되었습니다. 얼굴이 뜨겁게 달아오르며 동시에 이상하게도 시원해졌습니다. 들켜버린 가벼움, 들켜서 더 가벼워진 마음. 우리는 말없이 나란히 달렸습니다. 그의 발소리는 일정했고 내 호흡은 그 리듬에 맞춰 정리되었습니다. 어깨가 한번 스치자 전기가 작은 불꽃처럼 톡 하고 튀었습니다. 그 순간 나는 이 감각을 위험이라고 부르고 싶었지만 마음속 다른 목소리는 해방이라고 답했습니다. 여기서 잠깐 쉬실래요? 그가 강변 쪽 벤치를 가리켰습니다. 석양이 금빛으로 물들며 물결 위에서 작은 보석처럼 깜박거렸습니다. 숨이 사그라드는 틈, 그가 아주 조용히 말했습니다. 호흡이 더 자유로워 보이세요. 나는 대답 대신 고개를 끄덕였습니다. 내 비밀이 그의 문장 속으로 천천히 들어가 눕는 걸 보았습니다. 그리고 이상하게도 그 문장 안이 꽤 안락해 보였습니다. 그는 이름을 민수라고 했습니다. 나보다 몇 해 젊어 보였지만 말의 끝이 조심스러워서 편했습니다. 우리는 오래 묻어둔 이야기들을 한 스푼씩 떠올려 서로의 컵에 나누어 담았습니다. 내 컵은 가벼워지고 그의 컵은 따뜻해졌습니다. 해가 강 너머로 아주 천천히 넘어갈 때 그가 말했습니다. 내일도 이 시간에 달리시건가요? 나는 잠깐의 망설임도 없이 고개를 끄덕였습니다. 내일의 바람이 벌써 오늘의 어깨를 쓰다듬는 느낌이 들었습니다. 그날 밤 집으로 돌아와 샤워기 물줄기 아래 서니 내 피부가 낯설 만큼 편안했습니다. 브라 끈 자국이 남기던 소름 같은 기억이 사라지고
오늘의 바람만이 남았습니다. 거울 앞에서 수건으로 물기를 털며 내가 중얼거렸습니다. 들켜도 괜찮다. 들켜서 숨 쉬게 됐다. 다음 날, 같은 시간. 트랙에 그의 그림자가 먼저 누워 있었습니다. 그는 가볍게 손을 들어 인사했고, 나는 어제보다 덜 긴장했습니다. 둘의 속도가 맞춰지자 놀랍게도 내 발이 더 부드럽게 땅을 디뎠습니다. 옷 바깥의 바람과 옷 안쪽의 공기가 겹치며 나는 두 겹의 자유를 입고 달렸습니다. 오늘은 더 가벼우시네요. 그의 말에 나는 장난스럽게 되물었습니다. 그게 보이나요? 느껴져요. 느껴진다는 말. 보는 것보다 더 가까운 말. 그 말 한 줄이 허공에서 내 어깨에 살짝 내려앉았습니다. 묵직하지 않게, 그러나 확실하게. 우리는 강변을 벗어나 갈대숲 옆 오솔길로 접어들었습니다. 사람들의 시선이 흐려지는 길. 바람 소리가 커지고 발소리가 작아지는 길. 나는 그 길을 용기라고 불러주고 싶었습니다. 그 길로 들어서는 순간 내 비밀은 더 이상 숨을 곳이 필요 없었습니다. 갈대가 스치는 소리와 함께 그의 어깨가 내 어깨에 조금 더 확실하게 닿았습니다. 나는 피하지 않았습니다. 우리의 팔꿈치가 아주 천천히 서로의 존재를 확인했습니다. 언어 없는 인사, 손끝으로 쓰는 문자, 두 줄의 선이 겹치며 하나의 리듬을 만들었습니다. 코너를 돌 때 내 발이 미끄러졌습니다. 그는 반사적으로 내 팔을 붙잡았습니다. 그 손길은 거칠지 않았습니다. 물결처럼 자연스럽게, 그러나 결심처럼 분명하게. 그 순간 시간이 고여버린 듯 했고, 바람은 우리 둘만을 위한 온도를 찾았습니다. 괜찮으세요? 괜찮아요. 덕분에. 나는 내 팔에 남은 그의 온도를 확인했습니다. 그 온도가 내 옷 속의 공기와 섞이며 묘한 떨림을 만들었습니다. 그는 손을 놓았지만 온도는 남았습니다. 온도는 떠나지 않았습니다. 우리는 발을 늦춰 걸었습니다. 갈대 사이로 노을이 더 깊어졌습니다. 나는 내내 말하지 못한 한 구절을 꺼냈습니다. 사실 어제 당신이 알아챘을 때 좀 당황했어요. 그런데 이상하게 편하더군요. 나를 미리 이해해 주는 사람을 만난 기분. 그가 아주 천천히 고개를 끄덕였습니다. 그 자유를 방해하고 싶지 않아요. 그의 문장이 내 옷 속까지 들어와 앉았습니다. 방해가 아닌 동행으로. 그 말 하나로 내 마음의 문은 덜컥 부드럽게 열렸습니다. 해가 거의 지고 강물 위에 남은 빛들이 반짝일 때 그는 조심스레 제안했습니다. 잠깐 여기 강을 내려다보는 데크가 있어요. 숨 고르기 좋은 곳이죠. 우리는 데크로 올라 난간에 양팔을 올리고 강을 내려다봤습니다. 바람이 정면에서 불어 옷결이 얇은 파도처럼 흔들렸습니다. 나는 그 순간을 오래 기억하고 싶었습니다. 자유가 흔들리는 소리, 들킨 비밀이 공기와 섞여 사라지지 않고 더 선명해지는 기적. 그가 내 옆에서 거의 들리지 않을 만큼 낮게 말했습니다. 오늘도 호흡이 아름답네요. 나는 웃었습니다. 그 녀석 호흡을 칭찬하다니. 하지만 그 칭찬이야말로 오늘의 나를 가장 정확하게 가리키고 있었습니다. 내 호흡, 내 리듬, 내 자유. 별 하나가 켜질 때까지 서 있다가 우리는 나란히 트랙의 입구로 걸었습니다. 헤어지기 전 그가 잠시 멈춰서서 말했습니다. 내일도 괜찮을까요? 네. 내일도. 집으로 돌아오는 길, 나는 알았습니다.
내일이 기다려지는 건 오랜만이었습니다. 내일의 바람, 내일의 발소리, 내일의 시선. 그 모두가 내일의 나를 약속해주고 있었습니다. 세 번째 날, 나는 더 이상 변명하지 않았습니다. 내 옷은 어제와 같았고, 내 마음은 어제보다 더 솔직했습니다. 트랙에서 그를 보자 나도 모르게 발걸음이 빨라졌습니다. 그는 웃었고 그 웃음이 내 가슴 안쪽까지 들어와 앉았습니다. 오늘은 어디로 갈까요? 갈대숲을 지나 노을이 잘 보이는 둔치까지. 우리는 이미 알고 있었습니다. 오늘은 걷다가 달렸다가 멈출 것을. 오늘은 말보다 침묵이 많을 것을. 오늘은 감추지 않고 과장하지도 않을 것을. 우리에겐 서로의 리듬이 있었으니까요. 둔치에 도착했을 때 강 위로 금빛이 오래 늘어져 있었습니다. 바람은 어제와 같은데 다른 온도로 불었습니다. 나는 난간에 손을 얹었고 그는 내 손등 옆에 조심스럽게 자기 손을 가져다 대었습니다. 닿지는 않았지만 닿았다고 말할 수 있는 거리. 공기가 얇아지고 심장이 도드라졌습니다. 나는 먼저 고백했습니다. 당신이 알아챈 그날 이후 내 하루가 달라졌어요. 들킨 비밀이 이렇게 해방감을 줄 줄 몰랐죠. 그는 고개를 끄덕이며 낮게 웃었습니다. 저도요. 그날 이후 제 발소리도 달라졌어요. 그의 시선이 내 어깨선을 따라 천천히 이동하더니 다시 눈과 눈이 마주쳤습니다. 시선은 질문이었고 내 눈빛은 대답이었습니다. 우리는 동시에 숨을 들이쉬었다가 아주 천천히 내보냈습니다. 두 호흡이 섞이며 같은 온도를 만들었습니다. 그가 아주 조심스러운 속도로 내 손등에 손을 올렸습니다. 따뜻했습니다. 놀랄 만큼 부드러웠습니다. 나는 손을 빼지 않았습니다. 대신 손가락을 가볍게 포개었습니다. 이건 허락이었고 청유였고 약속이었습니다. 은숙님. 응. 달려볼까요? 마지막 노을이 사라지기 전에. 우리는 다시 달렸습니다. 오늘의 달리기는 빠르지도 느리지도 않았습니다. 정확히 우리를 위한 속도. 어깨가 스치고 팔이 겹치고 손끝이 우연처럼 닿았다 떨어졌습니다. 바람은 우리 둘의 경계를 지우고 옷결을 하나의 파장으로 엮었습니다. 나는 내내 숨이 찼지만 이상하게 시원했습니다. 둔치 끝, 작은 언덕 위에서 우리는 멈췄습니다. 도시의 불빛이 켜지고 강 위의 빛이 흔들릴 때 그는 나를 마주 보았습니다. 그리고 아주 천천히 나를 끌어안았습니다. 조심스럽게 그러나 숨을 곳 없이 솔직하게. 그의 어깨에 내 이마를 얹자 땀 냄새와 비누향이 뒤섞여 익숙해졌습니다. 그 포옹은 노골적이지 않았지만 충분히 뜨거웠습니다. 포옹만으로도 우리는 많은 것을 나눴습니다. 놓아버린 굴레, 되찾은 호흡, 황혼의 약속. 나는 그의 가슴에 귀를 댔다가 아주 어린 아이처럼 웃었습니다. 심장 소리가 파도처럼 규칙적으로 들려왔습니다. 나도 내 심장을 들려주었습니다. 두 소리가 포개지는 순간 밤이 천천히 내려앉았습니다. 우리는 오래 서 있었습니다. 그리고 마침내 그는 팔을 풀고 내 어깨선을 한 번 더 바라보았습니다. 나는 웃으며 고개를 끄덕였습니다. 들켜버린 우리 더 숨기지 않아도 되었습니다. 은숙님. 응. 내일도 여기서 시작할까요? 같은 시간, 같은 바람으로. 그래요. 내일도 같은 우리로. 집으로 돌아가는 길. 나는 브락
끈 자국이 사라진 어깨를 쓸어보았습니다. 팬티 줄무늬가 남기던 압박 대신 그의 손 온도가 옅게 남아 있었습니다. 나는 알았습니다. 노펜티노브라로 달리기 시작한 건 내 몸을 위한 선택이었지만 그 선택 끝에서 내가 만난 건 내 마음의 진실이었습니다. 그리고 그 진실을 알아채준 한 사람. 나는 오늘을 다이어리에 이렇게 적었습니다. 우리는 끝내 들켜버렸다. 그리고 그건 자유였다. 러닝을 마쳤을 때 땀은 강물처럼 내 몸을 타고 흘렀습니다. 숨이 거칠었지만 가슴은 이상하게 가벼웠습니다. 민수가 숨을 고르며 말했습니다. 근처에 샤워실이 있는데 같이 씻고 나와서 저녁 어때요? 그의 말은 평범한 제안 같았지만 눈빛은 달랐습니다. 나는 잠시 머뭇거렸습니다. 심장이 어찌나 세게 뛰던지 내 대답을 듣기도 전에 그는 이미 알고 있는 듯 했습니다. 나는 고개를 끄덕였습니다. 샤워실 문을 열고 들어가자 타일에 부딪히는 물소리가 공간을 가득 메웠습니다. 찬물에 몸을 씻어내자 러닝으로 젖었던 땀이 빠르게 사라졌습니다. 하지만 이상하게도 씻어낼수록 몸 안쪽 열기는 더 짙어졌습니다. 거울에 비친 내 얼굴은 땀도 물기도 아닌 오래 잊었던 불금으로 물들어 있었습니다. 속옷이 없다는 자유, 그리고 그의 시선이 남긴 잔열이 내 어깨와 허리에 고스란히 남아 있었습니다. 나는 수건으로 머리를 감싸며 혼잣말처럼 중얼거렸습니다. 왜 이렇게 떨리지? 샤워실을 나서자 그는 이미 문 앞에서 기다리고 있었습니다. 축축하게 젖은 머리카락 끝에서 물방울이 떨어져 그의 목선을 따라 흘렀습니다. 그 순간 나는 마치 다시 달리기를 시작한 듯 숨이 막혔습니다. 그는 말없이 내 수건을 받아들고 조심스럽게 내 어깨에 걸쳐 주었습니다. 작은 동작 하나가 설명할 수 없는 떨림을 일으켰습니다. 따뜻한 차 마시러 가시죠. 그의 목소리는 낮고 부드러웠습니다. 우리는 근처의 작은 여관 같은 찻집으로 향했습니다. 방 안에는 은은한 조명이 있었고 창밖에는 노을 대신 밤이 내려앉고 있었습니다. 따뜻한 차 2잔이 놓였지만 아무도 먼저 입을 대지 않았습니다. 차 향기보다 더 짙게 번지는 건 우리 사이의 공기였습니다. 그는 조용히 내 손을 잡았습니다. 어제와 달리 오늘은 분명한 힘이 담겨 있었습니다. 나는 그 손을 거두지 않았습니다. 대신 내 손끝을 살짝 포개었습니다. 그 순간 내 심장은 러닝보다 더 빠르게 뛰었습니다. 차는 식어갔고 우리는 방 안의 조명만큼 느릿하게 서로에게 가까워졌습니다. 그는 나를 바라보다가 아주 조심스럽게 내 어깨에 손을 얹었습니다. 피부 위로 전해지는 온도의 온몸이 전율했습니다. 나는 눈을 감았습니다. 그리고 그날 밤 우리는 함께 있었습니다. 침대 위에서 말보다 긴 호흡이 방 안을 채웠습니다. 젊음의 흉내를 내려 하지 않았습니다. 우리는 황혼의 리듬을 택했습니다. 느리고 깊고 솔직하게. 그의 손길은 멈추지 않았지만 서두르지도 않았습니다. 나 역시 그 손길을 붙잡지 않았지만 피하지도 않았습니다. 우리는 서로의 외로움을 오래 쓰다듬었습니다. 바람과 땀이 아닌 체온과 심장으로. 그 순간 나는 알았습니다. 속옷을 벗고 달리던 자유가 이제는 한 사람과 나누는 해방으로 이어졌다는 걸. 침대 위에서 나는 다시 태어난 듯 했습니다. 몸은 가벼웠고 마음은 젊었습니다. 민수의 품에서 숨을 고르며 나는 속삭였습니다. 민수 씨,
나 이렇게 들켜버려도 괜찮을까요? 그는 웃으며 내 손을 꼭 잡았습니다. 은숙 씨, 그 비밀 이제 저한테만 들키면 됩니다. 나는 그 말에 웃음과 눈물이 동시에 터져 나왔습니다. 그날 밤 황호는 우리 둘의 커튼이 되어 천천히 내려앉았습니다. 나는 여전히 매일 저녁 달립니다. 어떤 날은 혼자, 어떤 날은 민수와 함께. 옷은 가볍고 마음은 더 가벼워졌습니다. 황호는 여전히 붉고 바람은 익숙한 길로 분주히 오갑니다. 이 이야기를 듣는 당신에게 조심스럽게 권해봅니다. 남들 눈치를 보기 전에 내 숨을 먼저 들어보자고. 집 안에서라도, 한적한 길 위에서라도 단 5분만 몸의 굴레를 잠시 내려놓고 달려보세요. 들켜도 괜찮습니다. 들켜서 숨 쉬게 되는 밤이 있습니다. 나이 들어 더 자유로울 권리가 우리에겐 있습니다. 그리고 언젠가 당신의 리듬을 먼저 알아채는 누군가가 나타날지도 모릅니다.